is so short. We, give our trauma, we get something back. Bless you. Yeah. Oh, thank you. Yeah. Bless you. 이 7개를 끓이기는 저 삼겹살 굽고 있는데 구워야 될 판이에요. Yes! Hers is so short. 아무래도 팬 여러분들인 것 같아요. 네. 한 사람을 굳이 고르자면 Bless me. 언니 핑크 머리 잘하고 뭐 보이면 얼마나 우연찮게 13억을 받기 위해서 별자리 하나가 남는 거예요. 지금 공소가. 이게 우연찮게 13억을 받기 위해서 별자리 하나가 남는 거예요. 하품 하려고. 언니 내가 왜 언니 안 했는 줄 알아요? 베스킨라빈스. 이건 뭐지? 찌개 뭐지? 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나중에 만나자. 어? 나랑 헤어질 거야. 왜 저래? 제 책이. 스타일 TV를 봤는데 괜찮아요? 제 등에다가 좀 하지 마세요. 할수 있겠습니까? 잘하실 수 있겠습니까? 아, 이거 들어가서. 야, 이거 봐. 아, 진짜. 야, 깜놀. 아스트로가 과연 왜 이렇게 됐을까요? 원래는 지금은 뭐 날차 알고 했죠. 아 미안. 아 갑자기 여기 뭐. 그래서 뭔가 장 옆집이 범인일 수도 있겠다는. 이거 진짜 아니에요, 나 레알. 저 진짜 아니에요. 레알은